హలో యువర్స్, హౌ ఆర్ యూ? వెల్కమ్ టు ఐరా మీడియా అండి. మనము ఇప్పటివరకు వెహికల్స్ గురించి చూసాం కదా. ఇప్పుడు కొత్తగా మన వ్యూవర్స్ కోసం కొత్తగా మారుద్దామని చెప్పేసి ఇటు వచ్చాను. ఎక్కడ అంటే బంజారా హిల్స్ రోడ్ నెంబర్ 1 నాగార్జున సర్కిల్ దగ్గర ఉన్నాము. ఇక్కడ ఏంటంటే పెట్స్, ఆల్ టైప్ ఆఫ్ పెట్స్ ఉన్నాయంట. ఇక మా ఫ్రెండ్ ఒక అతను చెప్పాడు, పెట్స్ బాగుంటే తీసుకోవాలంటే ఇక్కడికి వెళ్ళి తీసుకోవచ్చు అని చెప్పేసి మా ఫ్రెండ్ అన్నాడు. సో ఇక్కడికి వచ్చాను. అసలు లోపల ఏం బ్రీడ్స్ ఉన్నాయి, ఓన్లీ పెట్సే ఉన్నాయి, ఇంకేమన్నా ఉన్నాయా, వాటి వ్యాక్సిన్స్ కానీ ఫుడ్ డీటెయిల్స్ కూడా, టాయ్స్, ఎవ్రీథింగ్ మనం కనుక్కుందాము. పదండి ఫ్రెండ్స్, చూద్దాం. హాయ్ బ్రో. హాయ్ షానవాజ్. షానవాజ్ యాక్చువల్లీ మోయిన్ సార్ లేరు, ఆయన ఆయన ఓనర్ ఆఫ్ అమ్ము పెట్స్ అండ్ కెనెల్స్. ఆయన తరపున నేను ఉన్నాను ఈరోజు. ఓకే, అంటే ఇది సింగిల్ బ్రాంచ్ ఇంకేమన్నా ఉన్నాయి? ఇది ఓన్లీ బ్రాంచ్, ఇది ఒక్కటే బ్రాంచ్ ఉంది. మీకు అడ్రస్ అనేది నాగార్జున సర్కిల్ బంజారా హిల్స్ రోడ్ నెంబర్ 1. ఓకే, అండ్ మీ దగ్గర ఏమేమి ఉన్నాయి పెట్స్? అంటే we have all kind of exotic birds, pets, dogs, any varieties. మీకు అన్ని varieties dogs దొరుకుతాయి, cats, even birds, అన్ని exotic birds only. yes only legal birds, legal dogs అన్ని ఉంటాయి మీకు. అంటే ఇప్పుడు కొన్ని బర్డ్స్ హోమ్ లో పెంచుకోవడానికి indoor birds, everything, talkative birds, we can play with them, everything. బర్డ్స్ బ్రీడ్స్ కానీ వాట్ లైఫ్ స్టైల్ అండ్ డాగ్స్ బ్రీడ్స్ అవన్నీ ఎక్స్ప్లెయిన్ చేస్తారా? ఇదే ఫస్ట్లీ నేను ఒక వెరైటీస్ ఆఫ్ బర్డ్స్ చూపిస్తాను. ఫస్ట్లీ దిస్ ఇస్ ద బ్యూటిఫుల్ మొలుక్కన్ కాకటూ. మొలుక్కన్ కాకటూ దిస్ ఇస్ క్రేజీ. అది మీరు ఇంట్లో ఉన్నారు, ఏమైనా మీకు టైం పాస్ కావాలంటే ఇది బెస్ట్ బర్డ్. అంతేనా? ఎస్ ఇది చాలా ప్లేఫుల్ అన్నట్టు. yes you can see how playful. This is a Moluccan cockatoo. అంటే ఎన్ని ఇయర్స్ అంటే దీని లైఫ్ ప్లాన్ అంటే? లైఫ్ 40 to 50 years ఉంటాయి మీకు Moluccan cockatoo. 40 to 50 years. 40 to 50 years. ఓకే, ఇది టాకబులా లేకపోతే ఎట్లా? ఇది మాట్లాడుతుంది, ఎక్కువ మాట్లాడదు. కొన్ని వర్డ్స్ ఉంటాయి కదా, అవి రిపీట్ చేస్తుంటాయి. ఓకే, కొరకదు కదా? కొరకు ఇవి ట్రైన్ బర్డ్స్, మా దగ్గర ట్రైన్ బర్డ్స్ ఉంటాయి. దానికి ఇష్టం, అది అక్కడ కూర్చోవడం, అందుకోసం. ఓకే, అది అక్కడనే కూర్చుంటది. అది అంటే దానికి ఎన్ని ఇయర్స్ ఆల్రెడీ ఏజ్ ఎంత ఉంది ఇప్పుడు? అది 2 years old. 2 years old, జస్ట్ 2 years old. అంటే ఇంకా పెద్దగా అవుతుందా? సేమ్ అదే సైజ్ ఉంటుంది, కానీ ఇయర్స్ గ్రో అవుతుంది. ఓకే, అండ్ అది వచ్చేసి అంటే బయటకి అవుట్డోర్ తీసుకెళ్తాం, ఫ్లై అవ్వదా? ప్లీజ్, అది ట్రైన్ బర్డ్స్ కదా, మనం క్లిప్పింగ్ కూడా చేసుకోవచ్చు, దాన్ని టేపింగ్ కూడా చేసుకోవచ్చు. మెయిన్ ఇది ఇండోర్ బర్డ్స్. ఎస్. ఓకే, ఇంకేమున్నాయి బర్డ్స్? మీకు మా దగ్గర వెరైటీస్ ఆఫ్ మకావ్స్ ఉంటాయి. గ్రీన్ వింగ్ మకావ్, బ్లూ అండ్ గోల్డ్. అందులోనే ఒకటి గ్రీన్ వింగెడ్ మకావ్. ఎస్. యూ కెన్ సీ దిస్ కలర్స్ కూడా చూడొచ్చు మీరు. గ్రీన్, బ్లూ, రెడ్. ఇది బైట్ చేస్తుందా? ఇది బైట్ చేయదు, ఇది ట్రైన్ బర్డ్స్. ఓకే, కూర్చుంటాయి మీ దగ్గర. మీకు మకావ్స్లో వేరే వెరైటీస్ కూడా ఉన్నాయి. మీకు బ్లూ అండ్ గోల్డ్, గ్రీన్ వింగెడ్ మకావ్, హ్యాసిండ్ మకావ్, ఎవ్రీథింగ్. మీకు ఏమైనా ఆర్డర్ కావాలంటే కూడా మీరు ఆర్డర్ కూడా చేయించుకోవచ్చు మా దగ్గర నుంచి. అంటే ఈ బోర్డు కూడా టాకబుల్నా? ఎక్కువ మాట్లాడలో మీకు ఆఫ్రికన్ గ్రే ఉంటాయి, అది కూడా నేను చూపిస్తాను. అది కూడా ఇది కొంచెం మాట్లాడతాయి, రిపీట్ చేస్తాయి, బాగా ప్లేఫుల్. వర్డ్స్ కూడా రిపీట్ చేస్తాయి. ద మెయిన్ స్పెషాలిటీ ఏంటంటే ఇది 70 to 80 years దీని లైఫ్ స్పాన్ దీనికి. ఎస్ 70 to 80 years. దీని ఇంకా మీకు వైల్డ్ లైఫ్ లో ఇంకా బాగుంటుంది. వైల్డ్ అయితే ఇంకా బాగుంటుంది వైల్డ్ లైఫ్ లో. ఓకే, ఇంకా ఏం బోర్డ్స్ ఉన్నాయి? ఇది కూడా కాకటూస్ లో ఒక వెరైటీ, ఇది గాలా కాకటూ. ఇది టాకబుల్. ఇది కాదు, ఇది మాట్లాడు. దీని వెరైటీ, దీని కలర్, దీని ప్లేఫుల్నెస్, ఇవి బాగా ఆడుతాయి మీకు. అంటే ఇంట్లో పెంచుకుంటే వీటికి డిసీజెస్ రావడం అట్లా ఏముండే మీకు బర్డ్స్ ఏం డిసీజ్ ఉండవు, ఏం ప్రాబ్లం ఉండవు. ఇంకా మీకు మెంటల్ ఏమైనా ప్రాబ్లమ్స్ ఏమైనా ఉంటాయి కదా ఇంట్లో,
మొత్తం స్ట్రెస్ అయ్యి వెళ్ళిపోతాయి బర్డ్స్ మీద పెడితే ఇంట్లో. మా దగ్గర కూడా బాగా మంది వస్తారు, ఏమైనా ప్రాబ్లమ్స్ ఉంటాయి కదా బర్డ్స్ పెడితే, స్ట్రెస్ ఉంటాయి కదా బాగా తగ్గుతాయి దీనివల్ల. ఈ ప్రైజెస్ ఏ రేంజ్లో ఉంటాయి? ప్రైస్ మీకు స్టోర్కి రండి, మీకు బ్రీడ్ని బట్టి ఉంటాయి ప్రైసెస్. కొంచెం కాస్ట్లీ ఉంటాయి కానీ మీకు బ్రీడ్ గ్యారంటీ ఉంటుంది, ఎవ్రీథింగ్. ఎవ్రీథింగ్ దానికి మేము అసిస్ట్ చేస్తాం. అది మీరు ఏమైనా ప్రాబ్లమ్స్ ఉంటే కూడా మా షాప్ నుంచి చెప్తాం, మీకు సజెస్ట్ చేస్తాం ఏమున్నా కూడా. ఓకే, ఇది వస్తుందా? వస్తుంది. అంటే ఇది పెద్దగా ఉంది కదా, పెద్దగా ఉంది కదా. అవును, ఏం కాదు. ఇంకా మీకు వేరే వేరే వెరైటీ బర్డ్స్ కూడా ఉన్నాయి. ఫస్ట్ ఆఫ్ ఆల్ నేను తీసేస్తాను, ఇంకో కొంచెం మీరు అన్నారు కదా మాట్లాడే బర్డ్ అనేది మోస్ట్ ఇంటెలిజెంట్. ఇంకా మాట్లాడే బర్డ్ అంటే ఇది ఆఫ్రికన్ గ్రే. చాలా ప్లేఫుల్. మీరు ఏమైనా సౌండ్ షేర్స్ కూడా రిపీట్ చేస్తుంది, ఎవ్రీథింగ్. ఇప్పుడు ఇది కొంచెం ఒక 3-4 months తర్వాత స్టార్ట్ చేస్తాయి. ఇప్పుడు స్టార్ట్ చేసింది. ఇప్పుడు ఎన్విరాన్మెంట్ అందరూ ఉన్నారు కదా, బేబీ అన్నట్టు. బేబీ అన్నట్టు. ఓకే, ఎన్ని ఇయర్స్ దీనికి? ఇప్పుడు 8 months. 8 months? yes, 8 months. అంటే ఇంతే ఉంటుందా? ఇంత ముందు మన రెడ్ అండ్ గ్రీన్ అంత రాదు? సేమ్ ఇదే సైజ్. ఓకే, బట్ టేల్ అనేది లాంగ్ అయిపోతుంది, నీకు కొంచెం పెరుగుతుంది అంతే, ఎక్కువ కాదు. ఓకే, ఇది టార్గెటివ్ బర్డ్స్ మీకు అన్నారు కదా, ఎక్కువ టార్గెటివ్ బర్డ్స్ అన్నారు కదా, ఇదే మొత్తం. అంటే ఇదే కలర్స్ లో ఉంటాయా టార్గెటివ్? ఇంకా వేరే కలర్స్ లో? ఇంకా మీకు అమెజాన్ అని ఉంటుంది వేరే బర్డ్, గ్రీన్ కలర్ లో ఉంటుంది. అది కూడా మీకు దొరుకుతాయి. మీకు ఆర్డర్ కావాలంటే కూడా అది కూడా చేస్తాయి మీకు. ఓకే, ఇంతకుముందు రెడ్డిది అది టార్గెటివ్ కాదు కదా? టార్గెటివ్ ఎక్కువ మాట్లాడవు, అవి ఎక్కువ మాట్లాడవు. ఇవి అంటే స్పెషల్లీ ఫర్ టాకింగ్ బై ప్యారట్స్. స్పెషల్లీ ఫర్ టాకింగ్. yes. ఇది చూసే హర్షిటాన్ లెక్కనే ఉంది. కూర్చుంటుంది. మీరు కొత్తగా ఉన్నారు కదా. చాలా ప్లేఫుల్ కూడా ఉంది ఇది. బాగా ప్లేఫుల్ ఇవి బర్డ్స్. ఇవి బాగా ఇంటెలిజెంట్ బర్డ్స్. ఇప్పుడు ఇవి నెయిల్స్ ఉన్నాయి కదా, ఇవి కట్ చేసి వచ్చా? కట్ చేసుకో, ఏం కాదు, ఏం ప్రాబ్లం కాదు. ఎవ్రీ 2 months ఒకసారి క్లిప్ చేసుకోవచ్చు. అంటే మనమే చేసుకోవచ్చా? దానికి మనం చేసుకోవచ్చు. మా దగ్గర వస్తే కూడా మేము చేపిస్తాం మీకు. మీ దగ్గరకు వచ్చి అంటే మేము ఎట్లా చేయాలనేది కూడా చెప్తారు, మేము చెప్పేస్తాం. ఓకే, అంటే ఒక్కోసారి రావడం కుదరదు, ఐ మీన్ కస్టమర్కి రావడం కుదరదు, వాళ్ళు ముందే చూసుకుంటే అట్లా నేర్పించడం కూడా చేపిస్తాం మేము కూడా. ఇంకా బర్డ్స్ ఏనే ఉన్నాయా? ఇంకేమున్నాయి? ఇంకా డాగ్స్ ఉన్నాయి, మీకు క్యాట్స్ ఉన్నాయి, నేను చూపెడతా వేరే డాగ్స్ అని. ఇది కూడా ఒక బర్డ్స్ లో ఒక దీన్ని సంకన్యూర్ అంటారు. ఇది 5 months old బేబీస్. 5 months old. దీని స్పెషాలిటీ అంటే కలర్. ఇది పెద్దగైనాక మీకు డార్క్ ఎల్లో కలర్ లేదు. ఇది బాగా బ్యూటిఫుల్ బర్డ్స్. ఇవి బాగా ప్లేఫుల్ ఉంటుంది, బాగా ప్లేఫుల్ బర్డ్స్. మీకు స్మాల్ సైజ్ లో ఉంటాయి. మీకు పెద్దగా వద్దనుకుంటే ఇది స్మాల్ సైజ్ బెస్ట్. ఇంకా మా దగ్గర వెరైటీస్ ఆఫ్ అనిమల్స్ అన్నారు కదా, ఇంకా మా దగ్గర షుగర్ గ్లైడర్ ఉంది. అది కూడా షుగర్ గ్లైడర్. స్క్వేర్ కదా, ఇది షుగర్ గ్లైడర్. ఎగ్జాటిక్ బర్డ్స్ అన్నారు కదా, దానికి కొత్తగా ఉన్నారు కదా. ఇది బాగా ప్లేఫుల్. మీకు పాకెట్ సైజ్ లో ఏమైనా కావాలంటే ఇది బెస్ట్. మీ దగ్గర కూర్చుంటుంది, మీ దగ్గర ఉంటుంది. దాని మెయింటెనెన్స్ కూడా ఏముండదు. కొంచెంగా ఫ్రూట్స్ అవి ఉంటాయి కదా, అవే తింటాయి. హీరా దీని పేరు. హీరాగో కూర్చుంటుంది. ఇక ఫ్లై కూడా చేస్తాయి మీకు. జంప్ చేస్తాయి మీకు. దీనికి వింగ్స్ కూడా ఉంటాయి. దాని స్పెషాలిటీ చూసారు కదా. నో హీరా కమ్. దీని మెయింటెనెన్స్ ఎట్లుంటుంది? వీటికి కూడా వ్యాక్సిన్స్ ఉంటాయా? దీని వ్యాక్సినేషన్ అవసరం లేదు, ఏం వ్యాక్సినేషన్ ఉంటుంది. దీనికి ఫుడ్ అన్నాక నార్మల్ గా ఫ్రూట్స్ ఉంటాయి కదా, అదే. ఇది వీటి లైఫ్ స్పాన్ ఎంత ఉంటుండొచ్చు? వీటి 10 to 15 years ఉంటుంది. వీటి 10 to 15 years.
ప్లస్ these are the birds, cats. మీకు ఏమైనా వేరే ఆర్డర్ చేయాలనుకుంటే మా నంబర్కి మా మోహిత్ సార్ ఉన్నారు. ఆయన నెంబర్ 9700400309. డిస్క్రిప్షన్లో నెంబర్ ఇచ్చేస్తా. ఏమైనా మీకు కాల్ చేసుకోవచ్చు, వాట్సాప్లో మెసేజ్ కూడా చేసుకోవచ్చు. ఏమైనా ఆర్డర్ ఉన్నా కూడా మీరు ఆర్డర్ చేసుకుంటే 1 వీక్ బిఫోరే వచ్చేస్తాయి మీకు. హాయ్ ఫ్రెండ్స్, మా ఛానల్లో అన్ని వీడియోస్ మిస్ కాకుండా చూడాలి అనుకుంటే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. అలాగే బెల్ ఐకాన్ని ప్రెస్ చేయండి. లైక్, షేర్, కమెంట్.